이건 무슨 게임이지? 이거 뭐지? 뭐야? 어. 어? 어. 뭐지? 이거 뭐지? 어? 어? 어. 왜 골아서 이거 뭐지? 뭐지? 어 뭐야? 화이트? 내가 이렇게 이거 공부. 제 방송에서 목소리 내는 적이 원특할 때밖에 없는 것 같습니다. 그런 소리고 방송에서 시끄럽게 여러분들은 우TV 좋아라는 방송을 우리 친구 방송인데 조회수가 오더라고요. 여기 5개. 저도 열심히 해보려고 아까 전에 방송 찍다가 바로 이 방송을 보시는 분들은 제발 눌러주지 마세요. 아 이렇게 OTV 최악이야. 이거 뭐지? 다시 배틀하는 거예요. 다시 배틀하는 거 같은데 이번에는 뭔가 샹크스 내가 샹크스를 해보고 싶네. 그리고 시키 간다. 파이트. 왜 없지? 뭐야? 왜 없어? 이거 그냥 내가 보는 거구나. 와. 이건 그냥 보는 거였어. 그리고 첫 번째 거는 진짜 배틀하는 거고, 두 번째 거는 보는 거입니다. 이런 말도. 아니, 샹크스가 재미가 없잖아. 내가 샹크스를 얼마나 좋아하는데. 사실 이 게임은 제가 예전에 한번 했었던 게임인데 여기는 원피스 캐릭터가 안 나오고 드래곤볼, 블리치, 나루토 이런 캐릭터들이 나오기 때문에 이 원피스 게임을 한번 처음 해봅니다. 시키가 내가 하면 샹크스는 다를 것 같은 느낌이죠. 안돼 샹크스 샹크스 翔크스랑 금사시키는 금사. 그렇지. 그릇을 옮겨라 샹크스. 안돼. 내가 하면 샹크스가 이겼네. 제가 한 번만 더 해보고 이 영상을 마치도록 하겠습니다. 일단 제가 샹크스를 쓴다고 했는데
센고쿠를 한번 써보겠습니다. 오, 붙여 열매네. 그리고 검은 수염. 빨리 시작해라. 오, 됐다. 오, 크기가 너무 차이 나는데. 이런 컨트롤인 줄 알았다, 나는. 검은 날씨 같은. 부처님이야. 이거 인연우야? 뭐지, 이건? 공격을 주는 거. 생각을 하면 문제가 있는 게 아닌데. 말하자마자 끝나는 게 뭐지? 오, 생각 세다. 검은 수염도 만만치. 아니, 다시. 이건 되게 무시한 생각하고. 아저씨구나. 할아버지급 나이를 가지고 있는 생고쿠. 역시 정의는 언제나 승리한다. 오늘 약속대로 저는 여기서 물러나겠습니다. 참고로 저는 카메라 아니면 모비즌을 쓰고 있기 때문에 조금 불편하실 수 있지만 잘 보고 구독을 눌러주시기 바랍니다. 우TV 구독 금지.